有錢人點解要買香港保險？你知唔知？好多有錢人選擇香港保險，唔係因為收益高，而係因為資產嘅安全同穩定增值。首先，香港保險具有強大嘅資產隔離功能，能夠有效將保單資產同個人債務分開，確保喺特定情況下提供額外保障，降低財務風險。其次，透過全球資產配置，投保人可以靈活將資金投向全球市場，把握更優質嘅投資機會，並從而提升財富增值潛力。更重要嘅係貨幣自由轉換嘅優勢，令資產配置更靈活。無論係退休規劃定子女海外教育，都能夠輕鬆應對匯率變動，確保財富穩步傳承。想要令財富順利傳承俾後代，香港保險提供靈活嘅財富傳承機制，透過分期支付，避免一次性轉移帶嚟嘅風險，令家族財富更穩定地延續。香港保險唔單止係保障，更係財富管理嘅關鍵工具。